హరే కృష్ణ అందరికీ. ఈరోజు భక్తి వైభవ క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే జయపతాక స్వామినితి నామినే. నమాచార్యపాదాయ నితాయ కృపాప్రదాయినే గౌరకథాదామదాయ నగరగ్రామతారిణే. నమా ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. శ్రీమద్ భాగవతము మొదటి స్కందంలోని 10వ అధ్యాయము అయినటువంటి శ్రీకృష్ణుని ద్వారకా నగర ద్వారకాగమనము అనేటువంటి ఈ అధ్యాయాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. అయితే ముఖ్యంగా ఈ అధ్యాయంలో ఇంతవరకు చూసినటువంటి శ్లోకాల్లో అంటే ఈ అధ్యాయంలో 3 అంశాలు ముఖ్యంగా ప్రస్తావించవచ్చు. అవి ఒకటి, మొదటి కొన్ని శ్లోకాలలో యుధిష్ఠిరుని యొక్క రాజ్యపాలన గురించి, రెండవది ద్వారకకు శ్రీకృష్ణుడు బయలుదేరడము, మూడవది హస్తినాపుర స్త్రీల చేత శ్రీకృష్ణ భగవానుని స్తోత్రములు అనేటువంటిదిగా ఈ అధ్యాయాన్ని విభజించుకోవచ్చు. ఆల్మోస్ట్ మనం ఇంతకుముందు మాతాజీ మీకు వివరించినట్లుగా యుధిష్ఠిరుని యొక్క రాజ్యపాలన స్వభావం కొంతవరకు అది అయిపోయినటువంటిది. సో ఇప్పుడు ఈ ద్వారకకు శ్రీకృష్ణుడు ద్వారకకు బయలుదేరేటువంటి అంశము వాస్తవానికి పూర్వపు శ్లోకాలలో చూసినట్లుగా జగత్పాలకుడు సర్వశక్తిమంతుడు అయినటువంటి శ్రీకృష్ణ భగవానుడు పరస్పర అగ్ని కలహాల చేత దగ్ధమైనటువంటి ఒక ఆ కురువంశమును ధర్మరాజ్యంగా పునఃస్థాపించి యుధిష్ఠిరుని రాజ్యమును నిలిపి సంతుష్టుడైనటువంటి పరిస్థితి. ఎందుకంటే అంతకుముందు మరి ఆ ధృతరాష్ట్రుడు, దుర్యోధనుడు వారి వల్ల పరిస్థితులు జరిగింది. కురుక్షేత్ర యుద్ధం జరగడము, ఆ యుద్ధం తదుపరి మనము అంతకుముందు చూసాము. ఆ తదుపరి జరిగినటువంటి పరిణామాల్లో మరి భీష్మ పితామహుని యొక్క బోధనలు, ఆయన యొక్క సో మెయిన్గా పితామహుడైనటువంటి భీష్ముని ఉపదేశాల వల్ల, అలాగే శ్రీకృష్ణ భగవానుని
దేవదేవుడైనటువంటి శ్రీకృష్ణుని యొక్క ఉపదేశముల వల్ల దుఃఖమును వీడి ధర్మ పరిపాలన జ్ఞానంతో అజితుడైనటువంటి ఆ శ్రీకృష్ణుని యొక్క రక్షణలో తమ్ములను ఉం, ముందు ఉంచుకొని ధర్మరాజు ఇంద్రుని వలె రాజ్య పరిపాలన చేస్తూ ఉన్నటువంటిది సంఘటన. మరి ఆ విధంగా అతను రాజ్య పరిపాలన చేస్తూ ఉన్నటువంటి సందర్భంలో సకాలంలో వర్షాలు పడడము, భూమి సస్యశ్యామలమైనటువంటి పరిస్థితి. ఎందుకంటే రాజు చక్రంగా ఉన్నప్పుడు ఆ రాజ్యం కూడా చక్రంగానే శోభిల్లుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. మరి ఆ ధర్మరాజు యొక్క యుధిష్ఠిరుడి యొక్క పరిపాలనలో వర్షాలు బాగా పడి భూమి సస్యశ్యామలం అవడము పూర్వపు శ్లోకాల్లో చూస్తాము. ఆవులు పొదుగుల నుండి పుష్కలంగా పాలు రావడము, అజాత శత్రువైనటువంటి ధర్మరాజు యొక్క పరిపాలన వల్ల ప్రజలు ఆ, కలతలకు కానీ వ్యాధులకు కానీ బాధలకు కానీ గురి కాలేదు అనేటువంటిది కూడా చూసినటువంటిది. ఇక ఆ క్రమంలో కొద్ది మాసాల పాటు శ్రీకృష్ణ భగవానులు వారితోనే గడిపి ఆ విరహమతులైనటువంటి కుంతి, ద్రౌపది, సుభద్ర, ఉత్తర, గాంధారి, సత్యవతి, ధృతరాష్ట్రుడు, పాండవులను, వ్యాసుని వదిలి ఆ ఇక ఉద్ధవులు, సాత్యకులు చామరలు వీస్తూ ఉండగా రథమును కూర్చొని ద్వారకకు బయలుదేరినటువంటి పరిస్థితిని కూడా చూసినటువంటిది. అప్పుడు సో మరి ఆ ప్రభావంతో ఆయన ఆ బయలుదేరినటువంటి వరకు ఇప్పటి వరకు మనము పూర్వపు శ్లోకాల్లో చూసాం. సో ఆ సమయంలో సుభద్ర, ద్రౌపది, కుంతీదేవి, ఉత్తర, గాంధారి, ధృతరాష్ట్రుడు, యుయుత్సుడు, కృపాచార్యుడు, నకులుడు, సహదేవుడు, ఇక అందరూ కూడా పాండవులందరూ, సత్యవతి, వీళ్ళంతా ఆ కృష్ణుని యొక్క విరహాన్ని సహింపుకోలేక దాదాపుగా మూర్ఛపడినటువంటి స్థితిని మనము ఇక్కడ పూర్వపు శ్లోకాలలో ఇది ఆ భక్తుడు భగవంతుని పైన పెంచుకున్నటువంటి అభిమానము, భగవంతుని ఎడ వాళ్ళకు ఏర్పడినటువంటి ఆ ప్రేమగా చెప్పబడేటువంటిది మనము ఈ పూర్వపు శ్లోకాలలో 9-10 శ్లోకాలలో. ఎందుకంటే సాధారణంగా భగవంతుని యొక్క లీలలకు, భగవంతునికి అనురక్తులైనటువంటి వారు, ఆసక్తులైనటువంటి వారు ఆయన యొక్క ఎడబాటుని, అది మనము ద్వారక గోపస్త్రీలలో, గోపికలలో, ముఖ్యంగా రాధారాణి భావంలో కూడా చూస్తాం. మరి కొంతకాలం తమతోనే ఉండి మరి వాళ్ళ యొక్క బాధల్లో పాల్పంచుకొని వారిని రక్షిస్తూ ఉన్నటువంటి సందర్భాలలో దేవదేవుడైనటువంటి శ్రీకృష్ణుడు ద్వారకకు పయనం కాగానే ఆ అంతఃపుర స్త్రీలు, ముఖ్యంగా సుభద్ర, ద్రౌపది, కుంతీదేవి, ఉత్తర, గాంధారి, వీళ్ళందరూ కూడా మరి ఆయన యొక్క విరహాన్ బాధల్లో మూర్ఛపోయినటువంటి స్థితులుగా చెప్పబడుతూ ఉన్నటువంటిది. సో ఈ క్రమంలోనే ఇంకా మరి అక్కడ జరిగినటువంటి సంఘటనలను సూత గోస్వాముల వారు వివరిస్తూ ఉన్నటువంటి అంశాలను మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలోనే ఈ అధ్యాయంలోని 11 మరియు 12వ శ్లోకాలను మనం చూస్తూ ఉన్నట్లయితే, సత్సంగాన్ముక్త దుస్సంగో హాతుం నోత్సహతే బుధః కీర్త్యమానం యశో యస్య సకృదాకర్ణ్యరోచనం తస్మిన్యస్తదీయ పార్త సహేరన్ విరహం కథం దర్శన స్పర్శ సంలాప శయనాసన భోజ నైహి. సో ఇక్కడ ఈ శ్లోకం యొక్క భావంలో చెప్పబడుతుంది, శుద్ధ భక్తుల యొక్క సాంగత్యమున శ్రీకృష్ణ భగవానుని అవగతం చేసుకొని దుస్సాంగత్యము నుండి ముక్తులైన బుధజనులు ఆ దేవదేవుని
యశో శ్రవణమును ఒక్క మారు గాంచినను దానిని త్యజింపజాలరు. మరి అట్టి ఎడ శ్రీకృష్ణుని ముఖాముఖ దర్శించుచు అతనిని స్పర్శించుచు అతనితో సంభాషించుచు శయనవాసన భోజనాదులను అతనితో కలిసి కావించుచు సన్నిహిత సహచర్యమును అనుభవించిన పాండవులు ఏ విధంగా ఆ దేవదేవుని యొక్క అంటే శ్రీకృష్ణ భగవానుని విరహమును సహింపగలరు. అంటే అక్కడ అంతకు ముందు చెప్పినట్లుగా మూర్ఛ స్థితి అనేటువంటిది చెప్పబడినటువంటిది. సో కనుక ఆ స్థితిని ఇక్కడ వర్ణిస్తూ ఆయన చెప్తూ ఉన్నారు. ఏంటంటే ముఖ్యంగా సాధారణంగా ఆ దేవదేవుని యొక్క హ్మ్, సాంగత్వంలో అంటే శుద్ధ భక్తుల యొక్క సాంగత్వంలో మనమంతా కూడా అలాగే కదా, భక్తులు ఆ ఇస్కాన్ మందిరానికి వెళ్ళడము, అక్కడ ఉన్నటువంటి శుద్ధ భక్తుల యొక్క శ్రవణం వలన భగవంతుని లీలలను వినడం వల్ల కలిగినటువంటి మార్పు. అలా ఉన్నటువంటి వాళ్ళే అంటే మనం కాకపోవచ్చు, అంత ఇంకా కాకపోవచ్చు, మన ముక్తిలో అంత రాకపోవచ్చు. కానీ ఎవరైతే విశుద్ధమైనటువంటి భక్తులు శుద్ధ భక్తుల యొక్క సాంగత్యమున శ్రీకృష్ణ భగవానుని అవగతం చేసుకొని అలా భగవత్ రూపగోస్వాములు వారు చెప్పినట్లుగా సాధు సాంగత్యం చేయమన్నారు. అలాగే లౌకిక జనుల యొక్క సాంగత్వాన్ని వదిలివేయమన్నారు. కనుక భక్తియుతమైనటువంటి విధానంలో ఎవరైతే భగవంతుణ్ణి అవగతం చేసుకుంటారో అటువంటి వాళ్ళు శుద్ధ భక్తుల యొక్క సాంగత్వంలో ఉంటారు. తద్వారా ఆ భగవంతుడిని యొక్క లీలలను అర్థం చేసుకునేటువంటి అవకాశం ఉంటుంది. తద్వారా దుస్సాంగత్వము నుండి అంటే ఈ భౌతికమైన లౌకికమైన విషయాల నుండి ముక్తులై అటువంటి ఆ బుధజనులే అంటే బుద్ధిమంతులు. ఎవరు మరి భగవద్గీతలో కూడా చెప్పబడింది బుధజనః అనేటువంటిది. ఎవరు మరి బుధజనులు అంటే ఆ భగవంతుని యొక్క భగవంతుడు ఆత్మ పరమాత్ములు వారి మధ్య ఉండే సంబంధము, ఆ సంబంధంలో మనకుండేటువంటి యొక్క విధిని మన యొక్క మన యొక్క ధర్మాన్ని మన స్వధర్మాన్ని ఏంటి ఆ భగవంతునికి సేవ చేయడం, అలా విశుద్ధమైనటువంటి భక్తియుత సేవలో నెలకొనినటువంటి వారు జ్ఞానవంతులై బుధజనులై విజ్ఞానులై ఉండి మరి ఆ భగవంతుని యొక్క లీలలను ఒక్కమారు శ్రవణం చేసినా కానీ అంటే ఒక శ్రద్ధ విశ్వాసంతో ఒక్కమారు శ్రవణం చేసినా ఆ భగవంతుని గురించి ఇంకా ఇంకా వినాలి అనిపిస్తూ ఉంటుంది. భగవద్గీతలో అర్జునుడు చెప్తూ ఉంటుంటారు భగవంతుని కృష్ణుడితో, నీ యొక్క లీలామృతం వింటూ ఉంటే ఇంకా ఇంకా తనివి తీరడం లేదు నాకు, కనుక వివరించు. అలాగే భాగవతంలో కూడా మైత్రేయ మునిని విదురుడు అడుగుతాడు భాగవంతుని గురించి కథల గురించి వాటిని గురించి వివరించమని. అలాగే దేవహూతి తన పుత్రుడు గురువు అయినటువంటి కపిల భగవాన్ని అడుగుతూ ఉంటుంది. అలాగే ఇక్కడ నైమిషారణ్యంలో ఆ తత్వాన్ని గురించి తెలుసుకోవలసినటువంటి జిజ్ఞాసులైనటువంటి మహర్షులు సౌనక ముని వీళ్ళందరూ కూడా సూత గోస్వాముల వారిని అడుగుతూ ఉన్నారు. అలాగే అసలు ప్రారంభంలో పరీక్షిత్ మహారాజు ఆ దేవదేవుని గురించి తెలుసుకోవడానికి సుఖదేవ గోస్వాములు అలా ఉన్నటువంటిది. మరి అలా వదిలివేయలేనటువంటి పరిస్థితులలో సాధారణంగా ఉన్నటువంటి వాళ్ళే ఉంటే మరి ఇక్కడ పాండవులు మరి ఈ కాలము కొన్ని మాసాలు అక్కడే ఉన్నాడు కదా, ఆ అంతఃపురంలోనే ఉన్నటువంటి పరిస్థితి. మరి డైలీ ముఖాముఖి చూస్తూ ఉంటారు. ఇదే విషయాన్ని భగవద్గీతలో విశ్వరూప దర్శనమైన తదుపరి అర్జునుడు అంటాడు, ఓ కృష్ణ, నీవు సాధారణమైనడు అని నా స్నేహితుడు అనుకొని ఒక్కొక్కసారి నిన్ను ఓ యాదవ ఓ కృష్ణ అంటూ ఆట పట్టిస్తూ మన ఇద్దరమే ఒంటరిగా ఉన్నప్పుడు కానీ స్నేహితులతో ఉన్నప్పుడు కానీ ఇలా చేశామే, వాటన్నిటికీ నన్ను క్షమించవయ్యా అంటూ ఒక తండ్రి తన కుమారులను క్షమించినట్లుగా ఒక ప్రియుడు ప్రేయసిని క్షమించినట్లుగా క్షమించవయ్యా అని అడుగుతాడు కదా. సో మరి ఇక్కడ
ఆ విధంగా వాళ్ళకి అంత అనుబంధం ఉన్నటువంటి ముఖాముఖి దర్శించుకుంటూ అతనితో స్పర్శించుకుంటూ, అంతే కదా మరి, కలిసి ఉన్నప్పుడు పట్టుకునేటువంటి అవకాశం ఉంటుంది. అలాగే మాట్లాడుకుంటూ ఉండేటువంటి వారు, వారి మధ్య సంభాషణలు జరుగుతూ ఉంటాయి మంచి చెడ్డల గురించి, వీటన్నిటి గురించి. అలాగే ఒకే దగ్గర ఉంటున్నారు కనుక శయనవాసం ఉంటుంది, భోజనాలు కూడా కలిసి చేసేటువంటిది. అంతటి సన్నిహిత సాహచర్యను అనుభవించిన పాండవులు ఏ విధంగా ఆ విరహాన్ని, అలాగే అక్కడ ఉన్నటువంటి అంతఃపురవాసులు ఏ విధంగా ఆ విరహాన్ని సహింపగలరయ్యా అంటూ ఉం, ఇక్కడ మనకి ఆ సూత గోస్వాముల వారు చెప్తూ ఉన్నటువంటి అంశము మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో ఇక శ్రీల ప్రభుపాదుల వారు వారి యొక్క భాష్యంలో చెప్పినటువంటి ఉం, అంశాన్ని మనం ఒకసారి చూసినట్లయితే, ఆయన భాష్యంలో చెప్తూ ఉన్నారు, ఉన్నతుడైన వానిని సేవించుటయే జీవుని యొక్క సహజమైన స్థితి. అదే కదా జీవుని యొక్క స్వధర్మం. ఆ ప్రభువు అయినటువంటి దేవదేవుడైనటువంటి శ్రీకృష్ణుని సేవించటమే సర్వ మానవాళికి, సర్వజీవులకు ధర్మం, స్వధర్మమై ఉన్నటువంటిది. ఆయన యొక్క సేవలో నిమగ్నమై ఉండడమే సర్వజీవులకు ఉం, మరి సహజమైనటువంటి స్థితి. మన యొక్క స్థితి, సహజమైనటువంటి స్థితి ఏంటంటే ఆ భగవంతుని యొక్క సేవలో నిమగ్నం అవడం, ఆ భగవంతుని గురించి మనం చేయడం. కానీ ఎప్పుడైతే ఈ భౌతిక జగత్తుకు వచ్చి పడుతున్నామో, మాయా బంధనాలలో చిక్కుకొని మన యొక్క సహజమైన స్థితినే మర్చిపోతూ ఉన్నాం. సో మరి వివిధ, అంటే ఇక అందుకే చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, వివిధ స్థాయిల భోగానుభవంకై అతడు భౌతిక శక్తి యొక్క ఆజ్ఞలను పాటించుటకు బలత్కారంగా సిద్ధపడినాడు. ఇదే విషయాన్ని భగవద్గీతలో అర్జునుడు కూడా అడుగుతాడు శ్రీకృష్ణుని. ఇవన్నీ మరి జీవుడు శుద్ధుడు, విశుద్ధుడు అయినటువంటి వాడు ఇవన్నీ తప్పు అని తెలిసినా ఎందుకు బలవంతంగా ఎవరో చేయించినట్లుగా చేస్తున్నారయ్యా అంటే, దానికి భగవంతుడు చెప్తారు, కామము, కోరికలు. అంటే ఈ భౌతిక జగత్తుపై ఆధిపత్యం చలాయించాలి అనేటువంటి భావం, నాది నేను అనేటువంటి భావనల కారణంగా ఆ విధంగా మారిపోతూ ఉన్నటువంటిది. ఆ విధంగా ఇంద్రియ సేవలను, ఇంద్రియాలను సేవించటంలో ఇంద్రియ దాసులమైపోతూ ఉన్నాం మనం. అలా ఇంద్రియ దాసులుగా అలసట నొందడు అని చెప్తూ ఉన్నారు. ఒకవేళ అలా అలసిపోయినా కూడా సంతృప్తుడు కానట్లుగా మాయాశక్తి ఉం, దా ఎందే అతన్ని బలవంతంగా నియుక్తం చేస్తుంది ఆ మాయా పిడికిళ్లలో. అదే విషయాన్ని దేవహూతి చాలా చక్కగా అడుగుతుంది తన పుత్రుడు అయినటువంటి కపిల భగవానుల వారిని. ఈ మాయా పిడికిళ్ళ నుండి బయటపడడం నాలాంటి అతములకు చాలా కష్టమయ్యా, ఎలా బయటపడాలి అంటే చక్కని సాంఖ్య బోధన చేసినటువంటిది చూస్తాము మనము ఆ భాగవతం దీంట్లోనే ముందు స్కందాల్లో వచ్చినటువంటి అంశాలు చూస్తాం. సో కనుక మరి ఉం, ఈ విధంగా మరి ఆ ఇంద్రియ భోగ కార్యమునకు అంతమనున్నది లేదు. ఈ జనన మరణ చక్రాలలోనే నిమగ్నమవుతూ విడుదల లభించమనేది ఆశ ఏమాత్రము లేకుండా ఎట్టి ఉం, సో పరిస్థితుల్లో బయటపడలేనటువంటి అటువంటి ఆ మాయా బంధనాలలోనే జీవుడు చిక్కబడిపోతూ ఉన్నాడు అని. కానీ ఎప్పుడైతే శుద్ధ భక్తుల సాంగత్వం ద్వారానే అటువంటి ఆ బంధనాల నుండి ముక్తి సాధ్యపడగలుగుతుంది. అందుకే మనకి భక్తి విధానాల్లో ఐదిట్లో చెప్తారు. ఆ, ఒకటి భక్తుల, శుద్ధ భక్తుల యొక్క సాంగత్వం. మరి ఈ భవబంధనాల నుండి, జనన మరణ చక్రాల నుండి బయటపడడానికి మనకున్నటువంటి మార్గము శుద్ధ భక్తుల యొక్క సాంగత్వము అని చెప్తూ ఉన్నారు. ఈ శుద్ధ భక్తుల యొక్క సాంగత్వం ద్వారానే ఈ భవబంధనముల నుండి బయటపడవచ్చు అనేది శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటి అంశం.
మరి ఈ శుద్ధ భక్తుల యొక్క సాంగత్వము మానవుడు క్రమంగా తన ఆధ్యాత్మిక చైతన్యాన్ని, ఎందుకంటే అంతర్గతంగా ప్రతి జీవుల్లో కూడా కృష్ణ చైతన్యం నిమగ్నమై ఉంటుంది, కాకపోతే సుప్తావస్థలో ఆ, ఉన్నటువంటి స్థితి. హరే కృష్ణ. వీడియోస్ మాత్రమే ఆన్ చేసుకోండి, వాయిస్ మైక్రోఫోన్స్ ఆఫ్ లో ఉంచుకోండి. కింద అంజన్ వాళ్ళకు కూడా పోయింది అన్నారు. ఆయన హరే కృష్ణ. నేను ఒక పక్క చెబుతున్నా, ఇంకొక పక్క మాట్లాడుతున్నారు. హరే కృష్ణ. శ్రవణం జరుగుతూ ఉన్నప్పుడు మధ్యలో డిస్టర్బెన్స్ వస్తే అది పక్కదారి పడుతున్నాయి. హరే కృష్ణ. జాగ్రత్తగా ఉండండి, క్లాస్ మీద కాన్సన్ట్రేట్ చేసి. హరే కృష్ణ. సో శుద్ధ భక్తుల యొక్క సాంగత్వం వలననే మనకి ఈ భవబంధనాల నుండి, అంటే ఈ మాయా పిడికిళ్ళ నుండి బయటపడేటువంటి అవకాశం లభిస్తుంది అని చెప్తూ ఉన్నారు. సో మరి ఆ ఆధ్యాత్మిక చైతన్యము ఉద్ధరించబడినప్పుడు శ్రీకృష్ణ భగవానునికి భక్తియుత సేవను గూర్చుటయే తన నిత్య స్థితిగాని, నిత్య కామము, క్రోధము మరియు భోగ అభిలాషలతో ఇంద్రియములను సేవించుట కాదు అని అతడు ఎరుగగలుగుతాడు. సో సంగము, స్నేహితులు, ప్రేమలనునవి కామము అందలి వివిధ భాగములే. ఈ సంఘానికి నేను ఏదో చేస్తున్నా, ఈ నా యొక్క స్నేహితులకు చేస్తున్నా, లేకపోతే నా కుటుంబం, ఇవన్నీ కూడా ఈ బంధనంలో ఉన్నటువంటివి. ఆ కారణంగానే గృహము అని, ఇది నా గృహం చూస్తాం, చాలా ఎగ్జాంపుల్ చాలా రకాలుగా చెప్పుకున్నాము ఇంతకుముందు కూడా. గృహము, దేశము, కుటుంబము, సంఘము, ధనము, సత్సంబంధమైనటువంటి అనేకమైనటువంటి విషయాల్లో పడిపోతూ ఉన్నారు. కనుకనే ఈ భౌతిక జగమున త్రివిధ తాపములను అనేవి అనుబంధిత అంశములుగా ఉన్నవి అని చెప్తున్నారు. కనుక మరి శుద్ధ భక్తుల సాంగత్వమును బడిసి వారి నుండి అనుకువతో శ్రవణము చేయుట ద్వారా భౌతిక ఆనందము పట్ల ఆసక్తి తగ్గి శ్రీకృష్ణ భగవానుని దివ్య కర్మల యొక్క శ్రవణ ఆసక్తి అధికమవుతుంది. కాబట్టి ఆ భగవంతుని యొక్క లీలలను వినాలి అనేటువంటి ఆతృతతో ఉంటూ ఉంటుంది ఎంత ఎక్కువగా. సో ఇంకా మనకి చైతన్య మహాప్రభువులు వారు చెప్పినట్లుగా అద్భుతమైనటువంటి ఆ నామరుచి, నామ శ్రవణ రుచి ఇంకా మనకి కలగడం లేదు. ఎంత ప్రయత్నం చేద్దాం అనుకున్నా ఈ భౌతిక బంధనాల్లోనే మనం చిక్కుకొని పోతూ ఉన్నాం. ఎంత ఆసక్తితో విందామనుకుంటున్నా ఏదో ఒక ఆటంకులు ఏర్పడుతూనే ఉన్నాయి. చైతన్య మహాప్రభువే చెప్తారు, నీ యొక్క శుద్ధ నామంపై నాకు ఇంకా ఆసక్తి కలగడం లేదయ్యా అంటూ. కాబట్టి మనమెంత? హరే కృష్ణ. సో మరి ఎప్పుడైతే విశుద్ధ భక్తుల నుండి మరి శ్రీల ప్రభుపాదుల వారు, ఇక్కడ మనం ఏదైతే విషయాన్ని ఆయన భాష్యం రూపంలో, భావం రూపంలో చదివి వినిపిస్తున్నామో అది విశుద్ధ భక్తుడైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క మాటలుగానే భావించాలి ఇవి. అంతేకాని ఈ మోహన నందపుత్రదాసు ఏదో నేను చెప్తున్నటువంటి కాదు. ఇది శ్రీల ప్రభుపాదుల వారి యొక్క ఇది భాగవతం శ్రవణం చేస్తున్నాము. అది కూడా గొప్ప భగవంతుని యొక్క అవతారమైనటువంటి వ్యాసుల వారు రచించిన వ్యాస భాగవతం, సుఖదేవ గోస్వాముల వారు పరిపక్వ స్థితిలో వ్యాసుడు రచించినటువంటిది, మరి సుకుడు చెప్పింది. అది ఇంగ్లీష్లోకి ఇస్తే ఇంగ్లీష్ నుండి తెలుగుకి మనకి ఇప్పుడు ఇది మనం చూస్తూ ఉన్నది శ్రీల పరంపరలో శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి అంశాలు.
హరే కృష్ణ ప్రభు. ప్రభు. మీ వాయిస్ బ్రేక్ అవుతుంది ప్రభు. మాతాజీ నాకేనా మీ అందరికి కూడా? హరే కృష్ణ. బ్రేక్ అవుతుందా ప్రభు? బ్రేక్ అవుతుంది ప్రభు చెప్పడం. నాకు కూడా అండి, అవును. బ్రేక్ అవుతుంది ప్రభుజీ. ఇప్పుడే ప్రభుజీ ఒక 5 minutes, ఒక 2 minutes నుంచి ప్రభు. హరే కృష్ణ. ఇప్పుడు ప్రభు? ఇప్పుడు బాగానే ఉంది. ఓకే ప్రభు. ఓకే, సరే సరే. హరే కృష్ణ. ఇవన్నీ ఇంత ముందుది అంటే మామూలుగానే ఉన్నది ఇప్పుడు. ఓకే సరే. ఏమన్నా అంటే మన జస్ట్ కొంచెం స్టక్ అయింది అంతే ప్రభు. బాగానే అర్థమవుతుంది, కాకపోతే అక్కడ బ్రేక్ దాని దగ్గర నుంచి ప్రభుజీ ఇంగ్లీష్ భక్తి వైభవ స్టార్ట్ అయిందని చెప్పారు కదా, దాని దగ్గర నుంచి కొంచెం. ఓకే ఓకే. సో మరి ఎవరైతే ఆ కృష్ణ చైతన్యాన్ని మరి జాగృత పరుచుకుంటారో అటువంటి వారు మరి ఆ దేవదేవుడైన శ్రీకృష్ణుని యొక్క దివ్య కర్మల యొక్క శ్రవణ ఆసక్తి వారిలో అధికమవుతుంది అని చెప్తారు. దీన్ని శ్రీల ప్రభుపాదుల వారు ఒకమారు కలిగినంతనే తుపాకి మందులోని అగ్నివలే ఎటువంటి అవాంతరము లేకుండా క్రమముగా వృద్ధి నొందగలవు శుద్ధ భక్తుల యొక్క సాంగత్యంలో. అందుకే చెప్తారు మనకి రూప గోస్వామిలో వారు కూడా గంగాలోకి వెళ్ళి చేస్తే పవిత్రత వస్తుంది అనే, కానీ శుద్ధ భక్తుల ముఖతా విన్నా వారిని దర్శించుకున్న ఎంతటి వాడైనా పవిత్రీకరించబడతారు అని చెప్తూ ఉంటుంటారు. కనుక శుద్ధ భక్తుల యొక్క సాంగత్వంలో ఇవి పెరగడం వల్ల ఆత్మానుభవం ద్వారా ఆత్మ తృప్తులై సర్వ విధములైనటువంటి భౌతిక బంధనముల నుండి ముక్తులైన వారిని కూడా తన భక్తుల రీతిలో ఆ దివ్య ఆకర్షకుడైనటువంటి దేవదేవుడైన శ్రీహరి సర్వాకర్షకుడు కదా. కృష్ణ, ది నేమ్ కృష్ణ ఈజ్ ఆల్ అట్రాక్టివ్, సర్వ ఆకర్షకుడు. సో సర్వాన్ని ఆకర్షించేటువంటి వాడు కదా. సో మనకి బ్రహ్మసంహితలో చెప్తారు కందర్ప కోటి కమన. సో కోట్ల కొలది మన్మధులనే ఆకర్షించగలిగేటువంటి అంతటి అధిగమించినటువంటి వాడు. సో కనుక మరి ఇక్కడ అటువంటి శ్రీకృష్ణుని నిత్య సహచరులైనటువంటి పాండవుల పరిస్థితి ఏ విధంగా ఉంటుందో ఊహించవచ్చు మనము అని చెప్తూ ఉన్నారు. ఎందుకంటే నిరంతర సహచర్యము సో వలన ఆయనతో ఉన్నటువంటి సాంగత్వం వలన వారికి ఆకర్షణ అధికం తీవ్రంగా ఉన్నటువంటిది. సో కనుకనే ఆయన యొక్క విరహాన్ని ఆయన యొక్క ఎడబాటును వారు సహించలేని మూర్ఛపు స్థితికి వచ్చినటువంటిదిగా ఇక్కడ చెప్పబడుతూ ఉన్నది. అందుకే ఆ విరహాన్ని వాళ్ళు ఎలా సహింపగలరు? ఎందుకంటే ఆ దేవదేవుని యొక్క రూపము కానీ గుణములు కానీ నామము యశస్సు లీలలు అన్నీ కూడా విశుద్ధ భక్తులకు అత్యంత ఆకర్షణీయమైనటువంటివి. సో మరి కానీ ఈ భౌతిక జగత్తు యొక్క సర్వరూపములను గుణములను నామములను కర్మలను మర్చిపోయినట్లుగా చేసేటువంటిది. సో కనుక క్షణకాలమైన భగవంతుడు. అందుకే చాలా వరకు ప్రభుపాదుల వారు మనకి భాష్యాల్లో 24/7 అంటారు. అలా అని చెప్పేసి 24/7 మనము భగవంతుని కాదు, అంటే మనం ఏ పని చేస్తూ ఉన్నా ఏ భావంలో ఉన్నా ఆయన యొక్క ఇదిలోనే ఉండేటువంటిది. సో ఆ విధంగా మనకి ఈ శ్లోకంలో శుద్ధ భక్తుల సాంగత్వము శ్రీకృష్ణ భగవాన్ని అవగతం చేసుకుని మరి దుస్సాంగత్వం నుండి ముక్తులైనటువంటి బుధజనులే ఆ దేవదేవుని యొక్క యశో శ్రవణాన్ని ఒక్కమారు కాంచినా ఆయన్ని వదిలివేయలేనటువంటి పరిస్థితి. సో మరి అలా నిత్యము ఆయన యొక్క సాహచర్యాన్ని అనుభవిస్తూ ఉన్నటువంటి పాండవులు ఏ విధంగా ఆయన యొక్క విరహాన్ని తట్టుకోగలరు అంటూ
సౌనకాది మునులతో సూత గోస్వాముల వారు చెప్తూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలోనే మనకి ముఖ్యంగా ఈ మొదటి శ్లోకము సాంగత్వ తత్వాన్ని అంటే మొదటిది కాదు, 11, 12 ఈ శ్లోకాలలో మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము మనం చూసినట్లయితే ముఖ్యంగా ఆ శుద్ధ అంటే భగవంతుడు ఇక్కడ జరుగుతూ ఉన్నటువంటి సంఘటనలో ఆయన యొక్క విరహాన్ని మరి ఏ విధంగా వాళ్ళు తట్టుకోగలరు అనేటువంటిది. ఎందుకంటే ముఖ్యంగా మనకి ఈ సత్సంగ మహిమ ఈ శ్లోకంలో తెలియచేయబడినటువంటిది. ఎందుకంటే సత్సంగము దుస్సంగము నుండి విముక్తి కలిగిస్తుంది, కృష్ణ కీర్తన రుచిని పెంపొందిస్తుంది. ఇదే భక్తి యోగం యొక్క ప్రారంభము అని చెప్తారు. దీనికి సాధు సాంగత్వం వలన మారినటువంటి గొప్ప మహర్షి హరే కృష్ణ ప్రభుజీస్ మాతాజీస్ పేరు చెప్పగలరా? ఎగ్జాంపుల్ ఇప్పుడు అన్మిట్ చేసి మాట్లాడచ్చు ఒకళ్ళు. వాల్మీకి మహర్షి ప్రభుజీ. వాల్మీకి ఆయన కంటే ముందు వాల్మీకిని మార్చినటువంటి వాడే నారద మహర్షి కదా. చాతుర్మాస సందర్భంలో బ్రాహ్మణుల యొక్క సాంగత్వం వలన ఎంత ఉన్నతమైనటువంటి స్థితిని పొందినాడో మనం చూసాం. అంతకు ముందు కూడా మనకి నారదుడి యొక్క చరిత్ర ద్వారా చూసినటువంటిది కదా. హరే కృష్ణ ప్రభు. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. సో ఇక్కడ ముఖ్యంగా మనకి ఈ శ్లోకంలో సత్సంగ మహిమ కాబట్టి ఎగ్జాంపుల్గా ఓకే మీరు చెప్తున్నట్లు వాల్మీకిని చెప్పుకోవచ్చు, ఇంకా చాలామంది ఉన్నటువంటిది. ఇక్కడ మనం నారద మహర్షిని, ఎందుకంటే వాళ్ళ యొక్క సాంగత్వంలో వారికి సేవ చేస్తూ వాళ్ళ యొక్క ఉచ్చిష్టాన్ని తీసుకోవడం ద్వారా ఎటువంటి స్థితిని పొందాడో మనము నారద మహర్షి గురించి పూర్వపు అధ్యాయాల్లో చెప్పుకున్నాం. సో ఇక తదుపరి శ్లోకము 13వ శ్లోకం. హరే కృష్ణ. స్క్రీన్ కనిపిస్తుంది ప్రభు? ఎస్ ప్రభుజీ కనిపిస్తుంది ప్రభుజీ. హరే కృష్ణ. సర్వే తే నిమిషైరక్షై తమనుద్రుత సేతసః వీక్షంత స్నేహ సంబంధ విల్చేలుస్తత్ర తత్రః. ఆకర్షణమనడి పాత్రలో శ్రీకృష్ణుని కొరకు వారందరి హృదయములు కరుగసాగినవి. రెప్పవాల్చకుండా వారు ఆ దేవదేవునే తదేకంగా వీక్షించుచు అసహనంతో అటు ఇటు కదలసాగిరి. ఒక్కొక్కసారి చెప్తుంటారు కదా, కొన్ని సంఘటనలో మనకి ఏదైనా జరుగుతూ ఉంటే వాటి నుంచి బయటపడడానికి అటు ఇటు తిరుగుతూ ఉంటుంటారు. ఏమి ఉండదు కానీ ఏం చేయాలో పాల్పోక తిరుగుతూ ఉంటుంటారు. సో ఇప్పుడు మరి ఆ కృష్ణుడు ద్వారకకు బయలుదేరి వెళ్తూ ఉన్నారు అనేటువంటి సందర్భంలో మరి ఆకర్షించడంలో ఆయనను మించిన వాడు లేడు. సర్వాకర్షకుడు అయినటువంటి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుణ్ణి మరి ఆకర్షణలో ఆయన యొక్క ఆ ఆకర్షణకు ఇక ఎలా ఉంది అంటే వారి హృదయాలన్నీ కూడా ద్రవీభవించినవి అని చెప్తూ ఉన్నారు. దీన్ని పాండవుల యొక్క అనన్య భక్తిగా చెప్పవచ్చు. పాండవులు ఇక్కడ ముఖ్యంగా మనం హస్తినాపుర వాసులు, ముఖ్యంగా ఇంతకుముందు శ్లోకంలో చెప్పుకున్నట్లుగా సుభద్ర, ద్రౌపది, కుంతీదేవి, ఉత్తర, గాంధారి, ధృతరాష్ట్రుడు, యుయుత్సుడు, కృపాచార్యుడు, నకుల సహదేవుడు అంటే పాండవులు వీళ్ళందరూ కూడా విరహాన్ని సహింపలేక మూర్ఛ స్థితిలో అన్నారు కదా. సో ఇంకా ఇదంతా కూడా ఈ సత్సాంగత్వం, భగవంతుని యొక్క సాంగత్వం. మరి సాధువుల యొక్క సాంగత్వంలోనే అలాంటిది ఉంటే ఇప్పుడు భగవంతుడితోనే వాళ్ళు సాంగత్వంలో ఉన్నటువంటిది. తదుపరి మనకి ఇక్కడ
పాండవుల యొక్క అనన్యమైనటువంటి భక్తి తెలియచేస్తూ ఉన్నటువంటి మనకి ఈ అంశాన్ని ఇక్కడ ఈ శ్లోకంలో మనకి చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఆ శ్రీకృష్ణ భగవానుడు వారికి స్నేహితుడు, రక్షకుడు, మార్గదర్శిగా ఇంతకాలము వారిని రక్షిస్తూ వచ్చినటువంటి వాడు, వారికి స్నేహితుడిలాగా ఉన్నటువంటి వాడు, ఎవ్రీథింగ్ ఫర్ పాండవాస్ కదా. అదే విషయాన్ని కుంతి యొక్క బోధన అంటే కీర్తనలో కూడా మనం చూస్తాం కుంతి మహారాణి చేసినప్పుడు. సో కనుకనే ఆ పాండవుల యొక్క అనన్య భక్తి, ఆ భక్తి కారణంగానే వారికి స్నేహితుడు, రక్షకుడు, మార్గదర్శకుడు అయినటువంటి ఆ దేవదేవుడైన శ్రీకృష్ణుని యొక్క విరహాన్ని భరించలేకపోయినటువంటిది. ఇది ప్రేమ పరాకాష్ఠగా చెప్తూ ఉంటుంటారు. మూర్ఛపోయినటువంటి స్థితిలో మనకి సో ఆ భక్తి, ప్రేమ పరాకాష్ఠగా వాళ్ళ యొక్క పరిస్థితిని మనము చెప్పుకునేటువంటిదిగా చూడవచ్చు. ఇక్కడ ముఖ్యంగా శ్రీల ప్రభుపాదుల వారి భాష్యంలో వారు తెలియచేస్తూ ఉన్నటువంటి అంశాన్ని చూస్తే, నిత్యులలో నిత్యుడైన కారణమున శ్రీకృష్ణు భగవానుడు సహజంగా సర్వజీవులకు ఆకర్షణీయుడై ఉన్నాడు. అతడే పలువురు నిత్యులను పోషించుచున్నటువంటి వాడు. ఈ విషయము కఠోపనిషత్తు యందు తెలుపబడినది. కనుక ఆ దేవదేవునితో గల నిత్య సంబంధమును పునరుద్ధరించుకొనుట ద్వారా మనుజుడు శాశ్వతమైన శాంతిని, పురోగతిని పొందగలడు. అటువంటి నిత్య సంబంధము ప్రస్తుతము భగవానుని భ్రాంతిమయ శక్తి అయిన మాయా ప్రభావమున మరుగుపడి ఉన్నది. అంతే కదా. సో భగవద్గీతలో కూడా మమైవాంశో జీవలోకే అని చెప్పి భగవంతుని యొక్క అంశాలు, భగవంతుని యొక్క అంశాలుగా ఉన్నటువంటి ప్రతి ఒక్కడు కూడా విశుద్ధమైనటువంటి వాడే, సనాతనుడైనటువంటి వాడే. కానీ ఆ భగవంతుని యొక్క మరొక శక్తి అయినటువంటి మాయాశక్తి వలన అతడు ఆ భ్రాంతిమయమైనటువంటి స్థితిలోకి పోయి తన యొక్క వాస్తవికమైనటువంటి స్థితి మరుగున పడిపోతుంది. అదే విషయాన్ని భగవద్గీతలో మన యొక్క జ్ఞానము లేదా వాస్తవికమైనటువంటి స్థితి అజ్ఞానం చేత 3 రకాలైనటువంటి ఆవరణాల చేత ఆవరింపబడిందిగా చెప్తూ ఉంటారు భగవద్గీతలో. ఏంటి ఆ 3 ఆవరణాలు? హరే కృష్ణ, హ్యాండ్ రైజ్ చేయండి. భగవద్గీతలో జీవుడి యొక్క జ్ఞానము 3 రకాలైనటువంటి ఆవరణాలతో ఆవరింపబడింది అని చెప్పబడినటువంటిది. హరే కృష్ణ. సరళాదేవి మాతాజీ. ప్రభుజీ, కామము, క్రోధము, లోభము. కామక్రోధ లోభాలు అనేటువంటివి ఓకే మాతాజీ, ఆవరణాలుగా చెప్తుంటారు. అంటే ఈ జీవుడి యొక్క జ్ఞానము కొన్నిటితో పోలుస్తూ చెప్పారు. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. వదిలేయండి మాతాజీ, మీరు ఆప. రాజేశ్వరి మాతాజీ. ప్రభుజీ, అంటే ధూళిచే అగ్ని, మాయచే గర్భస్థ శిశువు, ఇంకొకటి హరే కృష్ణ. భవానీ మాతాజీ. వృక్షాలు ప్రభుజీ, తమో గుణం. వృక్షం ఆవరణం గురించి అడిగాను. ఆవరణం అంటే దేనిపై దేని ఉన్నటువంటిది. ఓకే మాతాజీ. రామకృష్ణ ప్రభు. అద్దం మీద దుమ్ము ప్రభుజీ, అగ్నినేమో పొగ కప్పేయడము, శిశువునేమో మాయ కప్పేయడం. సో మన వాస్తవికమైనటువంటి దివ్యమైనటువంటి జ్ఞానము, సనాతని తత్వం అనేటువంటిది ఆ భగవంతుని యొక్క మాయ అంటే అజ్ఞానం చేత ఆవరింపబడి ఉంటుంది. కనుకనే ఈ భవబంధనాలలో ఈ మాయాతత్వంలో మనం బద్ధులమై ఉంటున్నాం అని చెప్తారు. సో కనుక దీన్ని 3 రకాలుగా పోలుస్తూ ఉన్నారు. అంటే సాధారణంగా అగ్ని చుట్టూ ఉన్నటువంటి పొగలాగా చెప్తారు. పొగ ఉన్నప్పుడు అగ్ని ఎక్కువగా కనిపించదు, కానీ అగ్ని వాస్తవానికి లోపలే ఉంటూ ఉంటుంది.
అలాగే అద్దం కూడా తన యొక్క సహజమైన స్థితిని కలిగి ఉంటుంది. కానీ ఎప్పుడైతే అద్దంపై మురికి ఉంటుందో సహజ స్థితిని కోల్పోతుంది. అలాగే శిశువు మావి చేత బంధించబడినట్లుగా. సో ఇందుకే ఇది మీరు మాతాజీ ఇంతకుముందు చెప్పినట్లుగా గుణ స్వభావాలుగా చెప్తారు. సాధారణంగా మానవులలో ఉండేటువంటి ఈ అజ్ఞానం ఏదైతే ఉందో అది అగ్ని చుట్టూ ఉన్న పొగలాగా ఉంటుంది. కనుక మానవ జన్మ కొంత మనం వీటన్నిటి నుండి బయటపడేటువంటి అవకాశం ఉన్నటువంటి స్థితిగా చెప్తారు. కనుకనే మానవ జన్మే మహోన్నతమైనటువంటి అవకాశము భగవద్ జ్ఞానాన్ని పొందడానికి కానీ ఈ భవబంధనాల నుండి బయటపడడానికి కానీ మనకున్నటువంటి అవకాశం. ఎందుకైతే ఈజీగానే తొలగిపోతుంది. అగ్ని చుట్టూ ఉండే పొగ ఈజీగానే తొలగిపోతుంది. కానీ అద్దంపై ఉన్న మురికి అగ్ని చుట్టూ ఉన్న పొగలాగా ఈజీగా పోదు. అది జంతువులలో ఉండేటువంటి అజ్ఞానం చెప్తూ ఉంటారు ఆ స్థితి. జంతు స్థితిలో జంతు జన్మ పొందామనుకోండి, మనం మానవ జన్మలోనే త్వరగా తొలగించుకోవచ్చు, అగ్ని చుట్టూ ఉన్న పొగలాగా బయటపడవచ్చు. కానీ అదే జంతు జన్మ పొందామనుకోండి కొంచెం కష్టమవుతుంది. ఏం చేయాలి? అద్దంపై ఒక శుద్ధమైనటువంటి క్లాత్ వేసి తుడుస్తూ ఉంటే కానీ అద్దం తిరిగి స్వభావం యథాస్థితికి రాగలదు. అలాగే వృక్షాలుగా పుట్టినప్పుడు శిశువు చుట్టూ ఉన్నటువంటి మావిలాగా బంధించబడినటువంటి ఆవరణాలుగా పోల్చి భగవద్గీతలో మనకి సాక్షాత్ కృష్ణ భగవానులు వారు చెప్పినటువంటి ఆ జ్ఞాన ఆవరణాలు అవి. హరే కృష్ణ. సో ఇక్కడ మనము మరి ఆ కృష్ణుడితో మనకుండేటువంటి ఆ సంబంధాన్ని పునరుద్ధరించబడినంతనే బద్ధజీవుడు, ముఖ్యంగా మానవ అవకాశం పొందినటువంటి వారు భౌతిక శక్తి యొక్క భ్రాంతి నుండి శీఘ్రమే ముక్తుడై కృష్ణ సహచర్యముకై ప్రాకులాడును. అట్టి సహచర్యము కేవలము భగవానుని ప్రత్యక్ష సంపర్కముననేగాక ఆ దేవదేవుని నామము, యశస్సు, రూపము, గుణముల యొక్క సాంగత్వము చేతను కూడా సాధ్యము కాగలదు. శుద్ధ భక్తుని ద్వారా కావించేటువంటి శ్రద్ధాపూరితమైన శ్రవణం చేత కూడా బద్ధజీవునకు ఈ పూర్ణత్వ స్థితిని శ్రీమద్భాగవతము కల్పిస్తుంది. కనుక ఈ భాగవతం శ్రవణం చేసేటప్పుడు శ్రద్ధాసక్తులతో మనము ఉండవలసినటువంటిది. హరే కృష్ణ. సో ఇక్కడ ముఖ్యంగా లాలసమయమైనటువంటి, ఎందుకంటే ఆయన యొక్క దర్శనం లాలసా దర్శనం నుంచి ఇక్కడ చెప్తుంటారు. సర్వతే నిమిషై, ఇక్కడ ఈ శ్లోకంలో చెప్పబడినట్లుగా సర్వులు కూడా ఇక రెప్పవాల్చకుండా మరి ఆయనను మరి ఆ విధంగా కన్ను మూయకుండా హృదయం దర్శనం చేసుకోవడం, హృదయం కరిగిపోవడం, ఇది ముఖ్యంగా భావభక్తి లక్షణాలు కూడా చెప్తూ ఉంటారు. భావంతో ఆ భక్తి లక్షణాలు నిరంతరము ఆయన్నే దర్శించుకోవాలి అనేటువంటిది, ఆ భావనలో ఉండి వారి యొక్క హృదయము ద్రవీభవించేటువంటి స్థితి. సో భావభక్తి లక్షణంగా చెప్పుకోవచ్చు. మనకి ఈ 13వ శ్లోకము భావభక్తిని కూడా మనకి తెలియచేస్తున్నట్టు, దర్శన లాలసము కూడా భావభక్తిని తెలియచేస్తూ ఉన్నటువంటిది. హరే కృష్ణ. సో అలాగే మరొక శ్లోకము 14వ శ్లోకం కదా. న్యరుందన్నుద్ధలద్భాష్పం ఉత్కంఠ్యా దేవకీ సుతే నిర్యాత్యాఘారాన్నో భద్రం ఇతి స్యాద్బాంధవ స్త్రియః. సో శ్రీకృష్ణుని ఎడగల ఉత్కంఠతతో బాష్పపూరిత నయనములను కలిగిన బంధువులైన స్త్రీజనము అంతఃపురము నుండి వెలుపలికి వచ్చిరి. తమ కన్నీటిని వారు అత్యంత కష్టముతో నిరోధింపగలిగిరి.
ప్రయాణ సమయమున ఆ కన్నీరు శుభమును అశుభమును కలగజేయునునేమని వారు మిగిల భీతి చెందిరి. సో ఎందుకంటే ఆ హస్తినాపురంలో ఉన్నటువంటి ఇక్కడ శ్రీల ప్రపాదులు వారి యొక్క భాష్యంలో చెప్తున్నారు. హస్తినాపుర రాజప్రసాదమున వందలాది స్త్రీలు ఉండేటివారు. వారందరినూ శ్రీకృష్ణుని ఎడ అనురాగమును కలిగియుండుటయేగాక అతనికి బంధువులు కూడా అయి ఉన్నారు. సో అందులో ఉత్తర ఆ, అలాగే సుభద్ర ఇంకా డైరెక్ట్గా సహోదరి కదా, అలాగే కుంతిమాత మేనత్త, వీళ్ళందరూ కూడా మరి అటువంటి వారందరూ కూడా ఆ రాజప్రాసాదమును వీడి శ్రీకృష్ణుడు తన రాజ్యమునకు ప్రయాణమయ్యనని ఆ ద్వారకాగమనం చేస్తూ ఉన్నాడని ఆ, గాంచి వారందరూ కూడా అత్యంత ఉత్కంఠులైరి. అంతట కన్నీరు పెళ్ళుబికి వారు చెక్కిళ్ళగుండా ఆ కన్నీరు కారెను. కానీ అదే సమయమున ఆ కన్నీరు శ్రీకృష్ణునికి అభద్రము కలిగించునేమోననియు వారు భావించిరి. తత్కారణమున ఆ కన్నీటిని వారు నిరోధింప తలచిరి. కానీ కన్నీటిని నిరోధించుట సాధ్యం కాదు కనుక ఆ కార్యము వారికి అతి కష్టముగానయ్యను. కనుక వారు కన్నీటిని తుడుచుకొనిరి, వారి హృదయములన్నీయును భారములయ్యను అంటూ ఇక్కడ ఆ భగవంతుని పట్ల ఆ హస్తినాపుర వాసులు, అందుకే హస్తినాపుర ఇక్కడ ఈ దీంట్లో మనము వారి యొక్క ఆ విశ్లేషణ అంటే ఇది ముఖ్యంగా విరహభక్తిగా చెప్పవచ్చు దీన్ని. ఏదైతే ఆ బృందావనంలో గోపికలు గోపబాలురు వారు పొందినటువంటి ఆయన బృందావనం నుండి మధురకు వెళుతూ ఉన్నప్పుడు పొందినటువంటి స్థితిగా వాళ్ళు చెప్పవచ్చు. ఎందుకంటే ఇందులో ముఖ్యంగా కన్నీళ్ళు అనేటువంటిది బాధల్లో వచ్చే కన్నీళ్ళు కాదు. ఇక్కడ ఏంటి కన్నీళ్ళు? ఆ భగవంతుని గురించి, ఆయన దూరం అవుతూ ఉన్నాడు అనేటువంటిది. సో కనుక అది ప్రేమకు సూచన అని చెప్తారు. అలాగే దాన్ని నియంత్రించుకున్నారు అని చెప్పారే, అది మంగళభావం. సాధారణంగా కన్నీళ్ళు ఎవరైనా ప్రయాణం చేస్తుంటే ఏడవద్దని చెప్తుంటారు కదా మనకి సాధారణ. ఇవన్నీ కూడా వాటి నుంచి వచ్చినటువంటివి మనకి. సో కాబట్టి వాళ్ళు నియంత్రించుకున్నారు, అది ఒక శుభ సూచకంగా చెప్తున్నారు. ఎందుకంటే వారు బాధపడేది ఏంది? భగవంతుడు మా దగ్గర నుంచి లేకపోతున్నాడు, మాకు రక్షణ లేదు, ఆయన ఉంటే ఉన్నది కదా అని. కనుక ఇక్కడ వాళ్ళ యొక్క భావన ఏంటి? నియంత్రించుకున్నారంటే నాకు కాదు, కృష్ణుడికి మంగళం కావాలి. ఇది ప్రేమ భావ విరహభక్తిలో వాళ్ళు ముఖ్యంగా గోపికలు బృందావనంలో చేసినటువంటి భక్తిగా మనము దీనిని సూచేటువంటి ఇక్కడ అంశంగా చూడవచ్చు ఇక్కడ. సో కనుక ఆ విరహ భక్తిని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశాన్ని మనము చూడవచ్చు. ఇందులో ముఖ్యంగా ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి నిరుంధన్ అంటే అతి కష్టంతో నిరోధించుకుంటూ ఉన్నారు అనేటువంటి అంశాన్ని ఇక్కడ మనము చూస్తూ ఉన్నటువంటి నిరుంధ్యన్ అణిచివేసుకున్నారు, అడ్డుకున్నారు. దేన్ని? ఉద్గలాత్ బాష్పం. ఉద్గలాత్ బాష్పం అంటే పొంగి వచ్చేటువంటి కన్నీళ్లను, పెళ్ళు బిగుచున్న బాష్పం అంటే ఇక్కడ పొంగి పొరలుతూ ఉన్నటువంటి కన్నీళ్లను అణుచుకున్నారట. ఎందుకు ఇక్కడ ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి ఔత్కంఠ్యాత్ అంటే ఉత్కంఠతతో. దేవకీ సుతే ఎవరి కోసం? శ్రీకృష్ణుడు దేవకీదేవి యొక్క కుమారుడైనటువంటి దేవకీసుతుడైనటువంటి ఆ శ్రీకృష్ణుని ఎడ. ఇంకా చెప్తున్నారు నిర్యాతి అఘారాత్. నిర్యాతి అఘారాత్ చెప్పబడుతూ ఉన్నటువంటిది. సో నిర్యాతి అఘారాత్ అంటే వాళ్ళ లోపల ఉన్నటువంటి ఆ మందిరాల యొక్క లోపల నుండి బయటకు బయలుదేరి వచ్చారు అనేది చెప్తున్నటువంటిది. నిర్యాతి అంటే బయటకు వచ్చిరి, అఘారాత్ అంటే అంతఃపురము నుండి. సో
మరి ఆ విధంగా బంధు స్త్రీలైనటువంటి దేవకీ కుమారుడైనటువంటి ఆ దేవకీ సుతుడైనటువంటి శ్రీకృష్ణుడు ఇంటి నుండి బయలుదేరుతూ అంటే ఆ ద్వారకకు బయలుదేరుతూ ఉన్నారు అని తెలిసి బంధువులైనటువంటి స్త్రీలు అధికమైనటువంటి ఆతృతతో పొంగుతూ ఉన్నటువంటి కన్నీళ్లను అణుచుకుంటూ ఎందుకంటే ఇలా ఏడిస్తే ఆయనకు శుభం కలగదు అని, అంటే అశుభం అని, ఆయనకు అశుభం కలగకూడదు అని ఇదే విషయాన్ని గోపికలు శ్రీకృష్ణుడి యొక్క ద్వారకలో శ్రీకృష్ణుడి యొక్క భార్యలు కూడా చేయలేనటువంటిది రాధామాత గోపికలు చేశారు అని చెప్తుంటారు. ఆయనకి వాళ్ళకి నరకములు వాసము అయినా పర్వాలేదు, ఆయన బాధ తగ్గాలి అంటే వాళ్ళ యొక్క పాదధూళిని ఇచ్చినటువంటి అది ఇక్కడ వారికి శుభం కాదు. ఇక్కడ వారు భగవంతుని యొక్క శుభాన్ని ఆక్షిస్తూ ఒక భక్తుడు ఏ విధంగా ఉంటారో అవి విశుద్ధ భక్తులు చేస్తూ ఉన్నటువంటి అంశాలను మనము ఇక్కడ చూస్తూ ఉన్నటువంటి ఇది. సో ముఖ్యంగా కన్నీళ్ళ యొక్క కన్నీళ్లు కారేటువంటి ఆ విరహభక్తి భావనను మనము ఈ శ్లోకంతో తెలుసుకుంటూ ఉన్నటువంటిది. సో అదే సమయంలో మనకి ఇంకా చెప్పబడుతూ ఉన్నటువంటి తదుపరి శ్లోకాన్ని చూసినట్లయితే, హరే కృష్ణ ప్రభు, స్క్రీన్ వచ్చిందా? వచ్చింది ప్రభుజీ. ఓకే, హరే కృష్ణ. 15వ శ్లోకము. మృదంగ శంఖ బేర్యచ్చ వీణా పణవ గోముఖాః దుందుర్యానక ఘంటాధ్యా నేదుర్దుందు భయస్తతా. సో ఇక హస్తినాపుర రాజప్రసాదము నుండి శ్రీకృష్ణుడు నిష్క్రమించునప్పుడు మృదంగము, డోలు, నగార, దుందుబి వంటి వివిధ డోలు వాద్యములు మరియు వివిధ రకములైనటువంటి మురళీ వాద్యములు, వీణ, గోముఖము, బేరి మొదలగునవి ఆ దేవదేవుని గౌరవార్థమై సంయుక్తంగా మ్రోగించబడినవి అని చెప్తూ ఉన్నటువంటిది ఈ శ్లోకం. సో ముఖ్యంగా ఇక్కడ ఉత్సవ వాతావరణం. ఇక్కడ సాధారణంగా సంగీతం అనేటువంటిది మనకి భక్తి వ్యక్తీకరణము అనేటువంటిది సంగీతం చెప్తూ ఉంటారు. అలాగే కీర్తనం అనేటువంటిది హృదయ శుద్ధికి ఉండేటువంటి అంశము. సో కనుక ఇక్కడ ఆయన సరే ఎలాగూ వెళ్తూ ఉన్నారు కనుక ఆ వెళ్తూ ఉన్నటువంటి సందర్భాన్ని ఒక ఉత్సవ వాతావరణంగా వారు జరుపుకుంటూ ఉన్నట్లుగా మనము ఈ శ్లోకంలో తెలుస్తూ ఉన్నటువంటి అంశము. ముఖ్యంగా ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి ఆ పదాలలో ఉన్నటువంటి వీటిని చూసినట్లయితే మంగళవాద్యాలు ఇవన్నీ కూడా మంగళ సూచికాలుగా చెప్పబడుతూ ఉండే మృదంగాలు, శంఖాలు, బేరిలు, వీణలు, పణవాలు, గోముఖాలు, వాద్యాలు, దుడుంబులు, ఆనకాలు, గంటలు మొదలైనవన్నీ కూడా మోగించబడినటువంటివి. సో ఇవన్నీ కూడా మనకి గౌడీయ వైష్ణవ వ్యాఖ్యానం ద్వారా మంగళవాద్యాలు అనేవి మంగళ సూచికాలుగా చెప్తారు. ఇవన్నీ కూడా భగవంతుని సేవలో ఆనందం వ్యక్తం చేయడానికి. సో శ్రీకృష్ణ భగవానుని యొక్క ప్రయాణ ఉత్సవం ఇది. సో అందుకే ఆలయాల్లో కూడా మంగళవాద్యాలు, డుండుబులు అన్నీ కూడా మోగిస్తూ ఉంటుంటారు. వైష్ణవాలయంలోనూ అన్ని అన్ని ఆలయాల్లో కూడా సాధారణంగా ఎక్కువగా జరుగుతూ ఉంటుంటుంది. ఇవన్నీ ముఖ్యంగా భక్తి ఇక్కడ సంగీతంలో భక్తి ముఖ్యమైనటువంటి భాగం చెప్తుంటారు. కీర్తన చేయడము, నృత్యం చేయడం ద్వారా భక్తిని మనం వ్యక్తీకరించడం. దీనికి మనం ఎంతోమంది వాళ్ళని చూస్తాం. ఆ సంగీతం కీర్తించడం, కీర్తనల ద్వారా అన్నమాచార్యులు, రామదాసు
మీరాబాయి, వీళ్ళందరూ కూడా మనకి ఎంతో గొప్ప ఉదాహరణలుగా ఉన్నటువంటి, అందుకే చైతన్య మహాప్రభువుల వారు ముఖ్యంగా మనకి వైష్ణవ విధానంలో చైతన్య మహాప్రభువుల వారు సంకీర్తన ఉద్యమాన్ని ప్రారంభించినటువంటిది. సో ఇంకా కొంచెం లోతుగా వెళ్ళినట్లయితే ఆచార్యులు చెప్తున్నట్లు మృదంగము హృదయ స్పందన అని చెప్తుంటారు, శంఖవులు దివ్యమైనటువంటి పిలుపు అని చెప్తుంటారు, వీణ మాధుర్యం, ఘంట మంగళం. సో ఈ భక్తి బాహ్య అంతర్గత ఆనందాన్ని తెలియచేసేటువంటిది ఆ కృష్ణుని యొక్క ప్రతిచర్య భక్తులకు ఉత్సవంగానే ఉన్నటువంటిది. విరహంలో ఉన్న సేవలో వాళ్ళు ఆనందాన్ని పొందుతూ చేసినటువంటి అంశాన్ని మనము ఈ శ్లోకం ద్వారా తెలుసుకుంటూ ఉన్నటువంటి అంశం. హరే కృష్ణ. సో 16వ శ్లోకము. హరే కృష్ణ. ప్రాసాద శిఖరారూఢాః కురు నార్యో దిదృక్షయా వవృషు కుసుమై కృష్ణం ప్రేమ వ్రీడాస్మితే క్షణాః. ప్రేమపూర్వకమైన కృష్ణ దర్శనాభిలాషతే కురు నారీగణము రాజప్రసాదపు ఉపరిభాగమున చేరి ప్రేమ లజ్జాపూర్వకంగా మందహాసము చేయుచు శ్రీకృష్ణునిపై పుష్పవృష్టి కురిపించిరి. మహా అద్భుతమైనటువంటి సంఘటన ఇక్కడ. సో దీన్ని శ్రీల ప్రభుపాదుల వారు వివరణంలో ఒకసారి చూసిన తర్వాత శ్లోకం వివరణ మళ్ళీ ఒకసారి చూద్దాము. పదాల యొక్క అంశాన్ని చూద్దాం. ఇక్కడ స్త్రీలకు సిగ్గు అనున్నది ఒక ప్రత్యేకమైన సహజ సౌందర్యము వంటిది. అది పురుషుల నుండి వారికి గౌరవమును కూడా కలగజేయగలదు. మహాభారత కాలము నాటి రోజులలో కూడా, అనగా 5000 సంవత్సరాలకు కిందట కూడా అటువంటి ఆచారము వాడుకలో నుండిది. ప్రపంచ చరిత్రను సమగ్రముగా నెరుగని అల్పజ్ఞులే స్త్రీని పురుషుని నుండి వేరుపరచడి విధానము మహమ్మదీయుల కాలము నుండి భారతదేశమున వాడుకలోనికి వచ్చినదని పలుకుదురు. రాజప్రసాదమునందలి స్త్రీలు ఖచ్చితంగా పరదా పద్ధతిని, అంటే పురుషులతో నియంత్రిత సాంగత్యము పాటించియుండిరని మహాభారత కాలము నాటి ఈ సంఘటన నిరూపించుచున్నది. కనుకనే శ్రీకృష్ణుడు మరియు ఇతరులు నిలిచియున్న చోటుకు చేరుటకు బదులు వారు రాజప్రసాద ఉపరితలమునకు చేరి అచట నుండి పుష్పవృష్టి కురిపించుట ద్వారా శ్రీకృష్ణునకు తమ వందనములను అర్పించిరి. రాజప్రసాద ఉపరిభాగమున ఆ స్త్రీలు లజ్జాపూర్వకంగా మందహాసము చేయుచుండిరని ఇచ్చట స్పష్టంగా తెలుపబడినది. అట్టి సిగ్గు స్త్రీలకు ప్రకృతి వరము వంటిది. హీన వంశమునకు చెందిన వారైనను లేదా ఆకర్షణీయంగా లేకున్నను అట్టి సిగ్గు స్త్రీల అందమును గౌరవమును ఇనుమడింప చేయును. మనిషి కూడా స్త్రీ సహజమైన సిగ్గును ప్రదర్శించుచు గౌరవనీయులైన పురుషులచే గౌరవమునందుట మనందరి అనుభవములోనిదే. వీధుల యందలి అర్ధనగ్న యువతికి ఎట్టి గౌరవము లభింపదు, గాని సిగ్గు కలిగినటువంటి పని మనిషి మాత్రము సర్వుల నుండి గౌరవమును పొందుదు. ఇది చాలా చక్కటి ఉదాహరణ నేటి సమాజంలో ఉన్నటువంటి దానికి శ్రీల ప్రభుపాదుల వారి వివరణ. భారతదేశంలోని మహామునులు
భావించిన రీతి మాయాబంధము నుండి బయటపడుటకు మనుజునకు తోడ్పడుటయే మానవ నాగరికత యొక్క ముఖ్య ఉద్దేశ్యము. భూమి, జలము, అగ్ని, వాయువు, ఆకాశములనడి పంచభూతములతో దేహము తయారు చేయబడినందున వాస్తవమునకు స్త్రీ యొక్క భౌతిక సౌందర్యము మిథ్య వంటిది. కానీ పదార్థంతో ఆత్మ యొక్క సంపర్కము వలన అది సుందరంగా గోచరించుచున్నది. ఇతరుల ధ్యాసను ఆకర్షించడి రీతిలో ఎంత చక్కగా తయారు చేయబడినను మట్టి బొమ్మచే ఎవరూ ఆకర్షితులు కాబోరు. మృతదేహము సౌందర్య రహితమైనది కనుకనే సుందర స్త్రీ మృతదేహము సైతము ఎవ్వరును అంగీకరింపరు. కనుక సారాంశమేమనగా సుందరమైనది ఆత్మ ఒక్కటే. ఆత్మ యొక్క సౌందర్యము చేతనే బాహ్యమగు దేహ సౌందర్యము చే మనుజుడు ఆకర్షితుడగుచుండును. కనుకనే వేద జ్ఞానము బాహ్యమగు దేహం యొక్క అభూత సౌందర్యాకర్షణ నుండి మనలను నిరోధించుచున్నది. కానీ మనమందరము అజ్ఞాన అంధకారమున నిలిచియున్నందున అతి నియంత్రితమైన స్త్రీ పురుషుల కలయికనే వేద నాగరికత అనుమతించుచున్నది. స్త్రీ అగ్నితో పోల్చబడగా పురుషుడు వెన్నతో సమానమని పెద్దలు పలుకుచుందురు. అగ్ని సహచర్యమున వెన్న కరుగును కనుక అవసరమైనప్పుడే వారిరువుని ఒకచోటికి చేర్చవచ్చును. సిగ్గు అనున్నది వారి విచ్చలవిడి కలయికకు ఒక నిరోధము వంటిది. అట్టి ప్రకృతి వరదానమును తప్పక ఉపయోగింపబడవలెను. హరే కృష్ణ. సో శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకమునకు అద్భుతంగా ఇవ్వబడినటువంటి అంశాన్ని మనము ఇక్కడ చూసేటువంటిది. అలాగే ముఖ్యంగా కురు నారీగణాలు ప్రేమపూర్వకమైనటువంటి కృష్ణ దర్శన భావంతో ఉన్నటువంటి సంఘటన మనకి ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ ప్రసాద శిఖర ఆరుడహ అంటూ చెప్తున్నటువంటి, అంటే ఆ ప్రాసాదాల శిఖరాలపైకి ఎక్కి, రాజప్రాసాదాలు ఉన్నాయి భవంతుల యొక్క శిఖరాలపైకి ఎక్కి కురు నార్య కురు వంశ స్త్రీలు దిదృక్షయా దర్శించాలి అనేటువంటి ఆకాంక్షతో, దర్శించాలి అనేటువంటి ఆశతో మరి వవృషు కుసుమై కృష్ణం, ఆయన కృష్ణుడి పైన పూల వర్షం కురిపించారట. ఏమంటున్నారు ఇక్కడ? ప్రేమ వ్రీడాస్మి తేక్షణం, ప్రేమతో కూడిన సంకోచ భావంతో, అంటే ఆ లజ్జ సిగ్గుతో, సిరునవ్వుతో మళ్ళీ ఆయనను చూస్తూ ఉన్నారు. ఎంతో అద్భుతమైనటువంటి శ్లోకం ఇది. ఆ ప్రాసాదాల పైభాగానికి ఎక్కినటువంటి కురువంశ స్త్రీలు శ్రీకృష్ణుణ్ణి దర్శించాలనేటువంటి తపనతో ఆయనపై పూల వర్షం కురిపిస్తూ ప్రేమతో కూడిన ఆ సంకోచ భావంతో సిరునవ్వులు చిందిస్తూ ఆయనని దర్శించుకున్నారు. సో దర్శన తపన ఇది ఇక్కడ మనకి వైష్ణవ్ అంటే కృష్ణుని చూడాలనేటువంటి తీవ్రమైనటువంటి కోరిక. ఇది కూడా మళ్ళీ స్పిరిచువల్ ఈగర్నెస్ అని అంటాం, అంటే లాలస. సో ఇది కూడా ఒక భక్తిలో ఒక అత్యున్నతమైనటువంటి లక్షణం, ఒక ముఖ్యమైనటువంటి లక్షణంగా చెప్తూ ఉంటారు. అలాగే మరి పూలు కురిపించడం పైనుండి ప్రేమను వ్యక్తం చేయడానికి మార్గం, సులభ మార్గం అది. దగ్గరగా నేరుగా అక్కడికి రావడం కుదరదు వాళ్ళు. సో కనుక ఆ పూలు కురిపించడం ఆరాధన, ప్రేమను వ్యక్తం చేసేటువంటి సులభమైనటువంటి మార్గము. కుసుమ వర్ష సేవారూపం ఇది. ఇక్కడ పూలను వర్షాలుగా అంటే కురిపించినటువంటిది
సో ఇది ప్రేమ, వినయము ఇది కలిపితే మళ్ళీ మాధుర్య లక్షణం కూడా వస్తూ ఉంటుంది. దీనికి ఎగ్జాంపుల్స్గా మనకు గోపికా కాంతల గురించి చెప్పుకోవచ్చు. సో అలాగే చిరునవ్వుతో దర్శనం, ఎప్పుడు కూడా దర్శనం అనేటువంటిది మనము నవ్వుకుంటూ ఇది అంటే హృదయం ఆ విధమైనటువంటి మనం చేయడం వల్ల హృదయంలో ఆనందమయంతో నిండి ఉండి ఉంటుంది అని చెప్తూ ఉంటుంటారు. సో కనుక ఇక్కడ దర్శన తపన, పుష్పార్చన సేవ, సాధారణంగా మనం చేసే నుండి పూల సేవ చేయొచ్చు, నామస్మరణ సేవ, వినయంతో ప్రేమ, ఎప్పుడు కూడా ప్రేమలో అహంకారం ఉండకూడదు అని చెప్తారు. ఆనందమయమైనటువంటి దర్శనం కనుకనే చిరునవ్వుతో ఆయనని దర్శించుకుంటూ ఉన్నట్టు కృష్ణుడి దర్శనం కోసం తపన, ప్రేమతో సేవ, వినయంతో జీవనము, ఇదే మనకి భక్తి సారంగా చెప్తూ ఉంటారు. మెయిన్గా దర్శించుకోవాలనేటువంటి కోరిక ఉండాలి, ఆయనకు సేవ చెయ్యాలి అనేటువంటిది, ప్రేమ, భక్తి, ఆనందము, ఇవన్నీ కూడా మనకి భక్తిలో ముఖ్య ఘట్టాలుగా చెప్పబడుతూ ఉండేటువంటివి. అలాగే తదుపరి శ్లోకం చూద్దాం. హరే కృష్ణ. పదిహేడో శ్లోకం అంతే కదా, 16 అయితే ఓకే. 17వ శ్లోకం. సీతాతపత్రం జగ్రాహ ముక్తాదామ విభూషితం రత్నదండం గుడాకేశః ప్రియ ప్రియతమస్యః. సో ఆ సమయమున, ఏ సమయము, వాళ్ళంతా కూడా ఆయన బయలుదేరి అక్కడ ఉన్నటువంటిది అంతకుముందు చెప్పినట్లుగా ఉద్ధవుడు, సాత్యకి, యూత్సువుడు వీళ్ళంతా తీసుకువెళ్తూ ఉన్నటువంటి సందర్భంలో వాళ్ళు ఇప్పటి వరకు మనం చెప్పుకున్నటువంటి అంతఃపుర స్త్రీలు పైనుండి పుష్పవృష్టి కురిపిస్తూ ఉన్నటువంటి ఆ సమయములో ఇక పరమయోధుడును, ఎవరు పరమయోధుడు? గుడాకేశుడు. ఎవరా గుడాకేశుడు? అర్జునుడు, శ్రీకృష్ణుడికి పరమ ప్రియుడైనటువంటి ప్రియ సఖుడు అగు అర్జునుడు ముత్యపు అంచులతో విభూషితమైన రత్నదండములను కలిగిన ఛత్రమును పట్టెను. ఆయనకి ఛత్రం పట్టి ఎండపడకుండా ఆయన పైన. సో ఇక్కడ ఈ ముత్యము, తర్వాత రత్నదండాలు, ఇవన్నీ కలిపి ఆ రాచరికపు దీన్ని తెలియచేస్తూ ఉన్నటువంటి అంశంగా మనము ఇందులో చూసేటువంటిది. ముఖ్యంగా శ్రీల ప్రభుపాదులు వారు ఈ శ్లోక భావంలో, హరే కృష్ణ మూసన సరే ఉండండి, రాచ ఉత్సవములందు బంగారము, మణులు, ముత్యములు, విలువైన వజ్రములు వంటివి విరివిగా ఉపయోగింపబడును. అవసరముల పేరిట మానవుడు అనవసరములైనటువంటి వాటిని ఉత్పత్తి చేయుట్లో కాలమును వృధా చేయునప్పుడు ప్రకృతి వరములైనటువంటి అవన్నీయు భగవదాజ్ఞచే పర్వతములు, సముద్రములు మొదలైన వానిచే ఉత్పత్తి చేయబడును. పారిశ్రామిక అభివృద్ధి పేరున జనులు నేడు బంగారము, వెండి, ఇత్తడి, రాగి వంటి లోహములకు బదులు ప్లాస్టిక్ వస్తువులను వాడుచున్నారు. వెన్నకు బదులు వనస్పతిని ఉపయోగించుచున్నారు. నగర జనాభాలో 100% నిలువ నీడ లేకున్నారు. ఇది ఆధునిక పోకడలను ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూసేటువంటిది. సో ఈ క్రమంలో ఇక్కడ స్థితాత పత్రం అంటే వెండి లేదా తెలుపు వర్ణం, తెల్లని రాజఛత్రము అని చెప్తారు దీన్ని ఇక్కడ. జగ్రాహ
అంటే పట్టుకున్నాడు. దేన్ని అంటే ఇక్కడ ఇంతకుముందు తెల్లని రాజఛత్రం అంటే వెండి వర్ణంలో ఉన్నటువంటి ఆ రాజఛత్రాన్ని పట్టుకున్నాడట. ఎలాంటి ముందది ఆ ముక్తదామ విభూషితం. ముక్తదామ అంటే ముత్యపు అంచులతో అలంకరింపబడి విభూషితం. విభూషితం అంటే ముత్యాల హారాలతో అలంకరింపబడినటువంటిది. రత్నదండం, రత్నాలతో అలంకరించిన దండం. గొడుగుకి పైనదేమో ఇట్లా ఉంటుంది కదా, అదంతా కూడా ముత్యాలతో అలంకరించబడింది. అలాగే ఆ దండం ఏదైతే ఉందో అది రత్నాలతో ఉన్నదట, రత్నాలతో అలంకరించబడినటువంటిదట. సో అంటే ఇక్కడ తెల్లని రాజఛత్రమును ముత్యాల హారాలతో అలంకరింపబడి రత్నాలతో అలంకరింపబడిన దండము కలిగి ఉన్నటువంటి తెల్లని ఛత్రమును పట్టుకున్నాడు. ఎవరు? దేవదేవుని ప్రియసకుడైన అర్జునుడు. అత్యంత ప్రియమైనటువంటి వాడు దేవదేవునికి. సో హా అని చెప్తున్నారు ఇక్కడ. ఖచ్చితంగా ఆయన నిశ్చయమైన వాడు. సో ఆ విధంగా ఇక్కడ అర్జునుడిని గుడాకేశాన్ని సంబోధించడం భగవద్గీతలో కూడా చూసాము. నిద్రను జయించినటువంటి వాడు అంటే ఎల్లప్పుడూ కూడా కృష్ణ సేవలోనే సంసిద్ధంగా ఉన్నటువంటి వాడు. కృష్ణుకుడు సకుడు భక్తుడు. అందుకే చెప్తారు కదా సకామే భక్త్య అంటూ భగవద్గీతలో వస్తూ ఉంటుంది. సో సఖ్యరసం, ఇది భక్తి రసంలో సఖ్యరసంలో ఉన్నటువంటిది. ఛత్రం పట్టుకోవడం అనేది గౌరవ సూచకం, కానీ ఇక్కడ ప్రేమతో కూడిన గౌరవం. చిన్న సేవలోనే అత్యంత విలువైనటువంటి ఆనందాన్ని పొందుతూ ఉన్నటువంటిది. సో ఈ విధంగా మరి ఆ భగవంతునికి వారు వారి పరిధిలో ఆ భగవంతుణ్ణి సేవిస్తూ భక్తిగా వినయంతో ప్రదర్శిస్తూ ఉన్నటువంటి ప్రదర్శనలను మనము చూస్తూ ఉన్నటువంటిది. అర్జునుడు ఇక్కడ సఖ్య భక్తికి ఆదర్శము, సేవ ప్రేమ భక్తి వ్యక్తీకరణము, వినయం భక్తి లక్షణం చెప్తుంటారు. కృష్ణ ప్రేమ పరస్పర ఇదిగా ఉండేటువంటి. ఇక హరే కృష్ణ. పద్దెనిమిదవ శ్లోకము. ఉద్ధవ సాత్యకిచ్చైవ వ్యజనే పరమాద్భుతే వికీర్యమాన కుసుమై రేజే మధుపతి పతి. సో ఇక ఈ శ్లోకంలో చెప్తూ ఉన్నట్లుగా ఉద్ధవుడు సాత్యకి ఇరువురును అలంకృతములైన చామరులచే శ్రీకృష్ణునికి విసరసాగిరి. అర్జునుడు ఆ ఛత్రం పట్టుకోగా ఇక అక్కడ ఉన్నటువంటి ఆ సాత్యకి మరియు ఉద్ధవులు ఇద్దరు కూడా చక్కగా అలంకరింపబడినటువంటి చామరులను పట్టుకొని ఆ కృష్ణ భగవానునికి విసురుతూ ఉన్నారట చామర్లు. మధుపతి అయిన శ్రీకృష్ణ భగవానుడు వెదజల్లబడిన పుష్పములపై ఆసీనుడై దారి పొడుగున వారి సేవలనందెను. ఇంతటి అంటే ఆ హస్తినాపుర వాసులు ఆయనకు చేస్తూ ఉన్నటువంటి సేవను ఇక్కడ ప్రస్తావిస్తూ ఉన్నటువంటి అంశాన్ని మనము చూస్తూ ఉంటాం ఈ శ్లోకంలో. ముఖ్యంగా ఉద్ధవుడు ఆ సాత్యకి ఇద్దరు కలిసి
అద్భుతంగా అలంకరించబడినటువంటి ఆ, చామర్లతో సేవ చేస్తూ ఉండగా, పూలు కురుస్తూ ఉండగా, పైనుంచి పడుతూ ఉన్నాయి కదా భవనాలు, పక్కనే కదా భవనాలు. అప్పటికే ఇప్పుడేదో మనం పెద్ద పెద్ద భవనాలు కట్టించుకున్నాం అనుకుంటా, కానీ పూర్వం ఎప్పటి నుంచో మన నాగరికతలో మనకి ఇవన్నీ కూడా ఉన్నటువంటివి. రామాయణంలోనే ఆ, అయోధ్య నగరం కానివ్వండి, ఇవన్నీ కూడా. ఉం? సో అలాగే ఇక్కడ ఉద్ధవుడు సాత్యకి అద్భుతమైనటువంటి చామర్లతో ఆ దేవదేవుడికి సేవలు చేస్తూ ఉండగా, పూల వర్షం కురుస్తూ ఉండగా, పైనుంచి అంతపుర వాళ్ళు వేస్తూ ఉండగా, ఆ మధుపతి అయినటువంటి శ్రీకృష్ణుడు మార్గంలో అపురూపమైనటువంటి తేజస్సుతో వెళుతూ ఉన్నారు అని చెప్పబడుతూ ఉన్నటువంటి ఉం? సో దారి పొడుగునా కూడా ఆయన సేవలు పొందుతూ నడుస్తూ ఉన్నాడు అని చెప్తున్నారు. ఇక్కడ భక్తుల యొక్క సేవా వైద్యం. ఉద్ధవుడు ఆ వాస్తవానికి ఆయన యొక్క భక్తి జ్ఞానభక్తికి ఉదాహరణగా చెప్తుంటారు భక్తుల యొక్క దాంట్లో ఉద్ధవుడు. అలాగే సాత్యకి వీరభక్తికి ఉం? ఇద్దరు కూడా భగవంతుని సేవలో ఉన్నటువంటిది. వేరు, జ్ఞానభక్తి ఒకళ్ళది, వీరభక్తి ఇంకొకళ్ళది. కానీ ఇద్దరు కూడా ఆ భగవంతుని యొక్క భక్తియుత సేవ చేస్తూ ఉన్నటువంటి వారు. ఈ చామర అనేటువంటిది కూడా రాజసేవగానే ఉంటుంది. అయితే ఇక్కడ ఇది ప్రేమ సేవ, భగవంతునికి చేస్తూ ఉన్నటువంటి ప్రేమ సేవ ఇది. సో భక్తి యోగ విధానంలో ప్రధానమైనటువంటి సేవగా మనం అభిషేకం జరిగేటప్పుడు కూడా అవి మనం చేస్తూ ఉంటుంటాం కదా. సో ఆ విధంగా భక్తులు తమ యొక్క ప్రేమను వ్యక్తం చేస్తూ ఉన్నటువంటి ఆ సందర్భంలో ఇక్కడ రేజే మధుపతి పతి అని చెప్పబడుతున్నారు. రేజే అంటే ఒక రకంగా రేజే అనేటువంటిది తేజస్సు, రేజస్సు. అలాగే ఇక్కడ మనకి పొందెను అని చెప్తున్నారు. సరే, ఆ కృష్ణుని యొక్క తేజస్సు భక్తుల యొక్క ప్రేమ వల్ల మరింత అసలే తేజోవంతుడు, సర్వాకర్షకుడు కదా. కోట్ల కొలది మన్మధుల యొక్క ఆకర్షణ కూడా అధిగమించగలిగినటువంటి వాడు. అటువంటి ఆ కృష్ణుడు భక్తుల యొక్క సేవలు అందుకుంటూ ఇంకా తేజోమయంగా వెలిగిపోతున్నారు అని చెప్తున్నారు. అందుకే ఇక్కడ రేజే మధుపతి అంటూ చెప్పబడినటువంటి ఆ మధుపతి అనేటువంటిది కూడా ఇక్కడ మనకి ప్రధానమైనటువంటి పదం. సో కాబట్టి ఆ మాధుర్యమైనటువంటి ఆ దేవదేవుడు భక్తుల యొక్క భక్తికి ఆకర్షితుడైనటువంటి ఆయన ఇక ఎంతో తేజోవంతంగా వెలుగుతూ ఉన్నటువంటిది ఆ భక్తి సమూహం యొక్క మహత్తరమైనటువంటి ఫలితంగా మనము దీనిని చెప్పుకోవచ్చు. సో కృష్ణుడి యొక్క తేజస్సు వాళ్ళ యొక్క భక్తి యొక్క ఫలంగా చెప్పుకోటువంటి అంశంగా మనము చూడవచ్చు ఇక్కడ. శ్రీకృష్ణ. సో ఇంకా ఇక్కడ చెప్పబడుతున్నటువంటి 19వ శ్లోకము. ఆశ్రూయంతాశిష సత్యాః తత్ర తత్ర ద్విజేరితాః నానురూపానురూపాచ్చ నిర్గుణస్య గుణాత్మనః. మరి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము భావం చూస్తే శ్రీల ప్రభుపాదుల వారి ద్వారా ప్రస్తుతము మానవునిగా పాత్ర పోషణము చేయుచున్న పరమపురుషునికే వసగబడుచున్నందున శ్రీకృష్ణునకు గూర్చినటువంటి ఆశీర్వాదములు ఉపయుక్తములు గాని అనుపయుక్తములు గాని కాకున్నవి. అచ్చటచ్చట
వినవచ్చెను. సో మరి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము, దేవదేవుడైన శ్రీకృష్ణుని నిమిత్తమై అన్ని చోట్ల వేద ఆశీర్వాదములు వినవచ్చెను. ధర్మరాజు యొక్క మేనబావ అయినట్లుగా దేవదేవుడు మానవ పాత్రను పోషించుచున్న కారణమున అవి ఉపయుక్తములుగా తోచవచ్చును. కానీ వేరొక దృష్టిలో పరమపురుషుడైన ఆ భగవానునికి లౌకిక చుట్టరికంతో ఎటువంటి సంబంధము లేని కారణమున అవి అనుపయుక్తములు అయి ఉన్నవి. నిర్గుణుడైన అతని యందు భౌతిక గుణములు ఏవీ లేనటువంటి అతడు దివ్య గుణపూర్ణుడు. ఆధ్యాత్మిక జగమున విరుద్ధ స్వభావము కలిగినదేదియూ ఉండదు. కానీ భౌతిక జగమున ప్రతిదియు విరుద్ధమైన ఒకదానిని కలిగియుండును. అందుకే మనకి ఇక్కడ ద్వంద్వత్వాలు చెప్తుంటాం. భౌతిక జగమున నలుపు రంగుకు వ్యతిరేక భావము తెలుపు రంగు. కానీ ఆధ్యాత్మిక జగమునందు నలుపు తెలుపుల నడుమ భేదము లేదు. కనుకనే విద్వత్పూర్ణములైన బ్రాహ్మణులు అచ్చటచ్చట గావించిన ఆశీర్వాదములు పరమపురుషుని సంబంధమున విరుద్ధంగా తోచినవి. కానీ అవి పరమపురుషుడైన శ్రీకృష్ణుడికే అర్పింపబడినందున విరుద్ధత్వము నశించి ఆధ్యాత్మికాత్మములైనవి. ఒక చిన్న ఉదాహరణను ఈ విషయమును మరింత స్పష్టం కావింపగలదు. శ్రీకృష్ణ భగవానుడు చోరుడుగా వర్ణింపబడుచుండును. శుద్ధ భక్తులతో అతడు వెన్నను దొంగగా ప్రాచుర్యము పొందినాడు. బాల్యమున బృందావనమునందు ఆ దేవదేవుడు చుట్టుపక్కల ఇండ్లయందు వెన్నను దొంగిలించెడివాడు. ఆనాటి నుండి అతడు చోరునిగా ప్రసిద్ధికెక్కినను ఆ భగవానుడు దొంగగా పూజింపబడుచున్నాడు. కానీ భౌతిక జగమున దొంగలైన వాడు శిక్షింపబడునే గాని కీర్తింపబడడు. కానీ శ్రీకృష్ణ భగవానుడు పూర్ణ పురుషోత్తముడైనందున ప్రతిదియూ అతనికి సంబంధించినదై ఉన్నది. ఎన్ని విరుద్ధ భావములు తోచినను అతడే పూర్ణ పురుషోత్తముడైన భగవంతుడు. సో ఇది ఇక్కడ ఈ శ్లోకంలో ఆ దేవదేవుని గమనం జరుగుతూ ఉన్నటువంటి సందర్భంలో అక్కడ ఏర్పాటు చేయబడినటువంటి ఆశీర్వాదములు, అక్కడ మరి వేద ఆశీర్వాదములు, బ్రాహ్మణుల చేత వేద ఆశీర్వాదములు వినపడుతూ ఉన్నవి అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. అశ్రూయంత వినబడెను. ఆశిష అంటే ఆశీర్వాదములు. ఆశిష సత్య అంటూ చెప్పబడుతుంది. అంటే సత్యమైనటువంటి, అంటే నిజమైనటువంటి ఫలించేటువంటి ఆశీర్వాదాలు తత్ర అక్కడక్కడ వినపడుతున్నాయట. ద్విజరిత అంటూ చెప్పబడింది. అంటే ద్విజులైన బ్రాహ్మణులు పలికినవి అని చెప్తున్నారు. మరి నానురూప అనురూప వివిధ రకములుగా తగిన విధములుగా, అలాగే నిర్గుణస్య గుణాలకు అతీతుడైనటువంటి వాడు, గుణ ఆత్మనః అయినప్పటికీ సర్వగుణాలకు నిలయుడు అనేటువంటిది. అంటే ఇక్కడ మానవ పాత్రను పోషించుచున్నటువంటి వాడుగా ఆయనని ఇక్కడ తీసుకునేటువంటి ఆ భావాలను తీసుకోవచ్చు. ఇక్కడ సత్య ఆశీర్వాదాలు, బ్రాహ్మణుల ఆశీర్వాదాలు ఎప్పుడూ కూడా వృధా కావు అని చెప్తుంటారు. ఎందుకంటే వారు శాస్త్రాలను అధ్యయనం చేసినటువంటి వాళ్ళు, శుద్ధ హృదయులు కలిగినటువంటి వారు కనుక మరి అది ఎప్పటికూ కూడా వ్యర్థం. అవి
అలాగే ఇక్కడ మానవ మాతృడుగా కనిపిస్తూ ఉన్నటువంటి, ఇంతకుముందు భగవంతుని యొక్క అవతారాల్లో చెప్పినప్పుడు స్టేజ్ పై కనిపించేటువంటి ఒక నాటకదారుడుగా అనేక పాత్రలు పోషించేటువంటి ఒక నటుడుగా భగవంతుడిని పోల్చినటువంటిది. సో ఇక్కడ కూడా అంతే. ఇక్కడ ఒక సాధారణమైనటువంటి మానవుడులాగా, ఒక యాదవ రాజులాగా కనిపిస్తూ, ద్వారకకు రాజుగా కనిపిస్తూ, పాండవుల యొక్క మేనమామ కుమారుడుగా ఈ బాంధవ్యాలతో కనిపిస్తూ ఉన్నటువంటిది. కానీ అతడే నిజమైన దేవదేవుడు, యథార్థమైనటువంటి అంశం. సో మరి అందుకే అవి వివిధ రకాలుగా సందర్భానుసారంగా ఉండేవి. మరి అంటే ఆ విధంగా ఇక్కడ ఉపయుక్తాలు, అనుపయుక్తాలు అనే పదాలు వాడబడుతున్నాయి. అంటే అక్కడ ఉన్నటువంటి అతడు మానవ మాతృడుగా కనిపిస్తున్నాడు కాబట్టి సందర్భానుసారంగా అవి ఉండేవి. కానీ మరి ఆయన గుణాలకు అతీతుడైనటువంటి వాడు కనుక అది అనుయుక్తాలుగా కూడా కాదు. కనుకనే ఆయన గుణాలకు అయినప్పటికీ సర్వగుణాలకు స్వరూపుడైనటువంటి ఆ దేవదేవునికే సమర్పించబడినవి కనుక అవి యుక్తాలుగా కూడా చెప్పబడుతూ ఉన్నటువంటి. సో ఇక్కడ ముఖ్యంగా నిర్గుణ కృష్ణుడు ప్రకృతి గుణాలకు అతీతుడు, నిర్గుణ గుణాత్మ, దివ్య గుణాలకు నిలయుడు. మళ్ళీ అన్నిటికీ, ఎందుకంటే ప్రతిదీ కూడా ఆయనలోనే కదా ఉన్నది. సో కాబట్టి దీన్నే మన గౌడీయ సిద్ధాంతంలో అచింత్య భేదాభేద తత్వము అని చెప్పబడుతూ ఉండేటువంటిది. సో ముఖ్యంగా ఇక్కడ బ్రాహ్మణుల యొక్క పాత్ర ధర్మ పరిరక్షణ, మంగళకరమైనటువంటి ఆశీర్వాదాలు ఇవ్వడము. సో సాధారణంగా భక్తి సమాజంలో ఆశీర్వాదాలు అనేవి ముఖ్యమైనవిగా చెప్తూ ఉంటుంటారు. సో ఈ విధంగా ఆ భగవంతునికి ఆశీర్వాదాలు ఇస్తూ ఉండగా ఆయన బయలుదేరినటువంటి స్థితి. ఇక తదుపరి శ్లోకాలలో వాస్తవానికి ఆ దేవదేవుణ్ణి గురించినటువంటి స్థుతులు అంతఃపురవాసులు వాళ్ళు గురించి చర్చించుకోవడము అనేటువంటిది మనోహరంగా ఉన్నవి అని చెప్తారు. ఏ విధమైనటువంటి చర్చలు జరిగేవి అంటే వాళ్ళు ఏ విధంగా మాట్లాడుకున్నారు, ఏ విధంగా వాళ్ళు పలుకున్నారు అనేటువంటి అంశాలను తదుపరి శ్లోకాలలో చూడవచ్చు. హరే కృష్ణ. జగద్గురు శ్రీ